1, 2, 3, 4 2, 3, 4 2, 4 3, 4 3, 4 3, 4 5 7 7 9 9 9 10 10 11 11 12 13 12 13 14 14 14 15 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 이렇게 다쳐서 오디션을 어떻게 해보냐. 큰일이다 진짜. 너도 춤추는 게 꿈이야? 꿈? 아니. 난 그냥 춤이 좋아서 재밌으니까 추는 거야. 그래. 근데 그거 알아? 널 알게 되고 나한테도 꿈이라는 게 생겼어. 너하고 같이 이루고 싶은 꿈. 넌 이제 나를 가져봐. 너도 미치게 될까? 너도 내게 바랄까? 이것이 우리가 꿈꿔왔던 순간인걸? 준비해봐. 시작해봐. 발 따라, 리븐 따라, 맘대로. 소리쳐와. 세상은 너의 것. 너를 위한 스타일메일. 다 가져와! 내 맘대로 너의 것. 너를 위한 스프리타임. 스타일메일 스프리즈